ผัวขอเลิกตั้งหลายรอบหลายครั้ง แต่ว่าพี่สาวลาวก็บ่ยอมเลิก ลาวก็ย้านแต่ว่าลาวเลี้ยงลูกบ่ได้ ดูแลลูกบ่ได้ ย้านเลี้ยงลูกบ่ใหญ่ บ่ยอมเลิก เขาไปมีผู้ใหม่ก็ยอมให้เขาไป ไปไปมามา เที่ยวไปบ้านนั่น เที่ยวมาบ้านนี่ เพื่อหยัง หนึ่ง ลาวก็บอกว่า โอ้ย ลาวยังฮักอยู่ แม่นสิชั่วปานใดก็ผัวคือเก่า เหตุผลของลาว เหตุผลที่สอง ลาวก็ว่า โอ้ย ข้อยย้านข้อยเลี้ยงลูกบ่ได้ ถ้าเกิดเขาไปแล้ว ไผสิเลี้ยงลูกซ่อย ทั้งๆ ที่ความเป็นจริงคือ คนทำงานก็เป็นเจ้าของ คนหาเลี้ยงครอบครัวก็เป็นเจ้าของ เพราะว่าผัวนั่นก็ไปอยู่บ้านนั่น ไปอยู่กับคนใหม่ เจ้าของก็อยู่กับลูก หาเลี้ยงลูกเจ้าของ เป็นหยังคือบ่คิดว่า เอ้า สุดท้ายแล้วทุกอย่างมันก็ขึ้นอยู่กับเฮาคือเก่า เลี้ยงลูกก็เป็นเจ้าของเลี้ยง แล้วเป็นหยังคือยังกังวลใจอยู่ว่า สิเลี้ยงลูกบ่ใหญ่ เลี้ยงลูกบ่ได้ โอ้ย บ่เข้าใจลาวคือกัน พี่น้อง หมู่เจ้าคิดจั่งใด เอา ข้อยก็งงคือกัน